ఐకియా ఈ పేరు గత కొన్ని రోజులుగా ఎక్కువగా వినిపిస్తున్న పేరు. ఐకియా స్టోర్లో పబ్లిక్ క్యూలు కట్టి మరీ కొనుగోలు చేశారు. ఈ వార్త ఐకియా బ్రాండ్ను అమాంతం కింద పడేసేదే. ఐకియా రెస్టారెంట్లో వినియోగదారులకు సరఫరా చేసిన భోజనంలో బల్లి వచ్చింది. ఈ విషయాన్ని బాధితులు జీహెచ్ఎంసీకి కంప్లైంట్ చేశారు. దీంతో జీహెచ్ఎంసీ మెడికల్ విభాగం అధికారులు నిర్వాహకులకు జరిమానా విధించారు. ఫుడ్ కంట్రోలర్ సుదర్శన్ రెడ్డి నమూనాలను సేకరించి ల్యాబ్కు పంపించారు. బల్లి పడింది వాస్తవమేనని తేలడంతో నిర్వాహకులకు 11,500 రూపాయలు జరిమానా విధించారు. సామాన్యుడి జీవనాన్ని, సామాజిక న్యాయాన్ని, శాస్త్రీయ ఆలోచనల్ని సమాజం ముందుంచడమే T10 లక్ష్యం. చూస్తూనే ఉండండి T10. Please subscribe T10. Click on bell icon.